쪼개질까요? 쪼개질 것 같습니다. 아이고. 맞았습니다. 멀리서 찍으세요. 다칩니다. 자, 과연 앞으로는 헤이. 끝이 있을까? 조금 쪼개졌습니다. 또동! 오빠는 역시 힘이 장사군요. 오! 들렸습니다! 거의 쪼개겠습니다. 오! 힘이 장사군요. 장작을 들어서 또 내리쳤습니다. 또 다른 도끼들 들고 와서 쳐버립니다. 도끼를 더 깊숙이 넣고 있습니다. 했거든요. 얘를 세워놓고 장작은 원래 이렇게 펴는 거죠. 이번엔 장작을 세워서 해봅니다. 침을 왜 뱉을까요? 몰라요. 이렇게 하면 안 미끄럽고 자루 꼭 잡을 수 있어요. 끈이 있었네요. 이거 이 끈 있는데 하면 어떻게 될까요? 여기 이렇게 해서 무너져요. 하고 튀기면 이렇게 되면 다칠까요? 안 다칠까요? 다쳐요. 이쪽에 있어요. 과연 패시 쓰지? 오! 오! 보입니까? 어떻게 됐습니까? 만큼 짜게졌습니다. 저 이렇게 해서 쩌저저적 자, 해줍니다. 망치로 작은 망치로 아야 오, 들어가고 있습니다. 장작이 쪼개지고 있습니다. 거의 아래까지 내려왔습니다. 쩌저적! 과연 장작을 풀 수 있을지? 오! 잉. 작은 망치 자루가 부러졌습니다. 헉. 자, 쪼개졌습니다. 드디어 드디어 쪼개졌습니다. 보입니까? 장작패기 성공! 우와. 자, 한 번 더. 지나가세요. 자, 다시 한번 장작을 또 3, 2, 1, 고! 다시 한번 장작을 해볼까요? 네, 왜 장작을 핀다고 할까요? 쪼갠다고 안 하고? 몰라요. 아우, 오잉? 쪼개졌나요? 요만큼. 아주 많이 쪼개졌군요. 자, 다시. 시도.
중앙에. 정중앙에 탁 꽂혔습니다. 예. 어머니 누가 왔는데요. 왜? 자기야? 아, 계속 그러고 있어. 아니 안 돼? 아, 사와야 되네 그럼. 어머니, 가스 거기에 넣는 건전지가 있나? 아니 이제 완전히 꺼졌대. 사와야. 사와야 되지. 사와야 되지. 유부님 보세요. 장작 쪼개진 거 아닙니까? 어떻게 되나요? 이렇게 하나요? 비키세요. 위험합니까? 네. 찍고 있나요? 네. 지금 뚜두둑 갈라지고 있습니다. 꾸직하는 소리 들리나요? 이게 완전히 다 들어가면 부서지겠죠? 아예? 이거 잡아요. 이거 잡고 있어요. 갈라졌습니다, 여러분. 장작이 패했습니다. 장작을 패했습니다. 왜 쪼갠다고 안 하고 저도. 패했다고 할까요? 저는 해버리. 왜 팬다고 할까요? 쪼갠다고 안 하고 해버리. 장작 때리니까. 때린다고요? 그렇게 하면 안 되죠. 저 이것도 다시 이것도 되나요? 패고 이것도 패고 자, 그거는 이제 눕혀놓고 해도 돼요. 그런가요? 안에 길게 해야지 길게. 이렇게요? 아우, 마이 갓. 내일 아침에 하자요. 이제 모기하고 어두워서 안 되겠다요. 왜 이렇게 어? 뭐 하는데? 짱. 전구지 우리 사왔어. 내일 저거 하게 놔둬라. 내일 끊고 내일 아침에 하자 엄마. 가자. 이제 어?